హలో ఫ్రెండ్స్, అందరికీ నమస్కారం. ఈరోజు వీడియోలో మనం మరొక హెల్త్ టిప్‌తో మీ ముందుకొచ్చేసాను. ఇప్పుడు ప్రస్తుతం ఉన్నటువంటి సిట్యుయేషన్‌లో చూసుకున్నట్లయితే మళ్ళీ కరోనా కేసులు బాగా పెరగడం మనం చూస్తూ ఉన్నాం. కొత్త రకం వేరియంట్లు దాడి చేయడం మొదలుపెట్టాయి. ఇలాంటి సమయంలో కరోనా బారిన పడితే ఎటువంటి జాగ్రత్తలు తీసుకోవాలి అనేది ఇప్పుడు మనం ఈ వీడియోలో తెలుసుకోబోతున్నాం. అంతకంటే ముందు మీకొక చిన్న రిక్వెస్ట్. మీరు కనుక మన ఛానల్‌ని మొదటిసారిగా చూస్తున్నారా? అయితే ఇప్పుడే సబ్స్క్రైబ్ చేసుకొని పక్కనే వచ్చే బెల్ సింబల్ పైన ఆల్‌ని ట్యాప్ చేయండి. అప్పుడే నేను పోస్ట్ చేసిన వీడియోస్ మీకు అప్డేట్ రూపంలో అందుతాయి. ఇక వీడియోలోకి వెళ్తే, శరీరంలో జీర్ణ వ్యవస్థపై ఎక్కువ ఒత్తిడి పడకుండా కనీసం 3 రోజుల పాటు ఉపవాసం చేయడం వలన శరీరంలోని రోగనిరోధక వ్యవస్థ వైరస్‌పై దాడి చేసే వైరస్‌ను నాశనం చేస్తుంది. చాలా తక్కువ సమయంలో కరోనా నుండి బయటపడవచ్చు. దానికోసం మనం ఎక్కువగా మరిగించిన నీటిని తీసుకోవడం, తరచూ కొబ్బరి నీళ్లు తాగడం వంటివి చేస్తూ ఉండాలి. రోజులో ఎనర్జీ కోల్పోకుండా ఉండడానికి ఒక గ్లాస్ నిమ్మరసంలో ఒక స్పూన్ తేనె కలిపి తీసుకోవాలి. ఇలా రోజులో కనీసం 200 గ్రాముల తేనె తీసుకోవాలి. ఇలా తీసుకోవడం వలన శరీరంలో ఎనర్జీ లెవెల్స్ పడిపోకుండా ఉంటాయి. శరీరానికి కావలసిన గ్లూకోజ్ అందుతుంది. శరీరానికి కావలసిన శక్తి కూడా లభిస్తుంది. కొబ్బరి నీళ్లు, నిమ్మకాయ, తేనె నీళ్ల వలన శరీరానికి కావలసిన ఎనర్జీ బాగా అందుతుంది. బలహీన పడకుండా ఉపవాసాన్ని పూర్తి చేయగలుగుతారు. అలాగే రోజుకి 2-3 లీటర్ల నీటిని తాగడం తప్పనిసరిగా చేసుకోవాలి. అప్పుడు శరీరం డీహైడ్రేషన్‌కి గురి కాకుండా కాపాడుకోవచ్చు. ఎప్పటికప్పుడు మూత్రానికి వెళ్ళడం వలన శరీరంలో పేరుకున్న యాసిడ్స్ బయటకి వెళ్ళిపోతాయన్నమాట. నెలలో కనీసం 3 రోజులు తేనె నీళ్లు ఉపవాసం చేసే వారిలో ఈ యూరిక్ యాసిడ్ సమస్యలు మరియు వైరస్ తగ్గించుకోవడంలో చాలా బాగా పనిచేస్తాయని వైద్య నిపుణులు చెప్తున్నారు. దీనికోసం ప్రతి గంటకు ఒక గ్లాస్ తేనె, నిమ్మరసం కలిపిన గోరువెచ్చని నీటిని తాగుతూ ఉండాలి. ప్రతి 2 గంటలకు ఒకసారి ఒక గ్లాస్ మామూలు నీటిని కూడా తాగుతూ ఉండాలి. తరచూ మూత్రానికి వెళ్తూ ఉండాలి. ఇలా తేనె కలిపిన నీరు ఉపవాసం చేయడం వలన శరీరంలో పేర్కొన్న టాక్సిన్స్ ఆహారంలో ద్వారా చేరుకున్నటువంటి ఎరువులు, పురుగులు, మందుల అవశేషాలు ఇవన్నీ వైరస్‌ని మూత్రం ద్వారా బయటకి పంపించేస్తాయి. అంతర్గత అవయవాలను ముఖ్యంగా లివర్, కిడ్నీలను కూడా శుభ్రపరచడంలో ఈ తేనె, నిమ్మరసం అద్భుతంగా పనిచేస్తుంది. అంతేకాకుండా ఇలా కనీసం 3 రోజుల పాటు తేనె ఉపవాసం చేయడం వలన 3-4 కేజీల బరువు కూడా తగ్గిపోతారు. దీనితో పాటు ఎనీమా చేసుకోవాలి. దీని వలన పొట్టలోని ప్రేగులలో చేరిన మలినాలు, నులిపురుగులు వంటివి కూడా పూర్తిగా శుభ్రపడతాయి. మనం ఏ ఆహారం తీసుకోవడం లేదు కనుక శరీరంలో కొత్తగా అవశేషాలు తయారవ్వవు. శరీరానికి కావలసిన శక్తి కూడా లభిస్తుంది. జీర్ణ వ్యవస్థకు విశ్రాంతి లభిస్తుంది. 3 రోజుల్లో ఈ లక్షణాలు తగ్గకపోతే మనం డాక్టర్ని సంప్రదించుకోవడం వలన ఈ వైరస్‌ని తగ్గించుకోవడంలో బాగా సహాయపడుతుంది. ప్రస్తుతం ఉన్నటువంటి ఈ కరోనా సిట్యుయేషన్‌లో ఆరోగ్యానికి ఎంతో బలాన్నిచ్చే ఆహారం తీసుకుందామని చాలామంది ఎక్కువగా తీసుకుంటూ ఉంటారు. అలా కాకుండా మన శరీరానికి మంచిని చేసే ఆరోగ్యాన్ని తీసుకోవడం చాలా ముఖ్యం. మన రోగనిరోధక వ్యవస్థ పడిపోకుండా శరీరంలో ఉన్నటువంటి వైరస్ శేషాలు మొత్తం బయటికి వెళ్ళిపోయే విధంగా ఇలా గనక మనం ఫాలో అవుతే 2 డోసులు వేసుకున్న వారు కూడా, బూస్టర్ డోస్ తీసుకునే వారు కూడా ప్రతి ఒక్కరికి ఇది చాలా ముఖ్యమని వైద్య నిపుణులు చెప్తున్నారు. సో ఫ్రెండ్స్, మీ అందరికీ ఈ టిప్ నచ్చినట్లయితే తప్పకుండా వీడియోని లైక్ చేసి, ఛానల్ని ఫస్ట్ టైం చూస్తున్న వాళ్ళు సబ్స్క్రైబ్ చేసుకొని పక్కనే వచ్చే బెల్ సింబల్ పైన ఆల్‌ని ట్యాప్ చేయండి. మరొక మంచి అప్డేట్‌తో మీ ముందుకు వస్తాను. థ్యాంక్స్ ఫర్ వాచింగ్.